నమస్తే డాక్టర్ గారు. జలుబు దగ్గు ఆయాసానికి హోమియోలో చికిత్స ఉందా? హోమియోపతిలో జలుబు ఆయాసానికి దగ్గుకి చాలా మంచి మెడిసిన్స్ ఉన్నాయన్నమాట. ముఖ్యంగా ఏంటంటే ఈ జలుబు అనేది చాలా మందిలో చాలా ఫ్రీక్వెంట్గా వస్తూ ఉంటుంది. అది బాడీ ఇమ్యూన్ లెవెల్స్లో మార్పు వల్ల, మన బాడీలో ఉండే ఐజీఎం అనే ఇమ్యూనోగ్లోబులిన్స్లో మార్పు జరగడం వల్ల బాడీ ఎలర్జీ ఫ్యాక్టర్ పెరిగి చాలా మందిలో తరచుగా జలుబు చేయడం అనేది దానికి జలుబు రాగానే సిట్రిజిన్ లాంటివి కానీ యాంటీహిస్టమైన్స్ కానీ మెడిసిన్స్ వాడడం, తగ్గించుకోవడం, మళ్ళీ తిరగబెట్టడం, అట్లా కంటిన్యూ సంవత్సరాల తరబడి ఎలర్జీతోటి ఈ ఆస్తమా అంటే కాఫ్తో సఫర్ అవుతున్న వాళ్ళు చాలామంది ఉన్నారు. సో ముఖ్యంగా పర్మనెంట్ నివారణకి హోమియోపతి ఖచ్చితంగా హెల్ప్ చేస్తుంది. ఎందుకంటే ఈ హోమియో మెడిసిన్స్ అనేవి మెయిన్గా ఇమ్యూనిటీ సిస్టాన్ని డెవలప్ చేస్తాయి. బాడీలో ఉండే ఇమ్యూనోగ్లోబులిన్స్లో కూడా మార్పు తీసుకొచ్చి ఎలర్జీని తట్టుకునే శక్తి బాడీకి ఇంప్రూవ్ అయ్యేలాగా హెల్ప్ చేస్తాయి. సో దానివల్ల జలుబు అంటే రెగ్యులర్గా ఈ ఎలర్జీస్ అనేవి పూర్తిగా నివారించే అవకాశాలు ఉన్నాయి. ఎప్పుడైతే ఈ జలుబుని అలాగే సప్రెస్ చేస్తూ యాంటీహిస్టమైన్స్ కానీ సిట్రిజిన్స్ లాంటి ట్యాబ్లెట్స్ అయితే రెగ్యులర్గా వాడుతుంటామో ఇంకా బాడీ వీక్ అయిపోయి అది దగ్గుకి దారితీసి దగ్గు అనేది క్రానిక్గా ఉంటూ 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 ఈ లంగ్స్లో బ్రాంక్యూల్స్ ఏవైతే వాయునాళాలు ఉంటాయో అవి సన్నబడిపోవడం, దాంతో ఆస్తమాకి దారితీసి ఇది సంవత్సరాల తరబడి చాలామంది బ్రాంకోడైలేటర్స్ కానీ వాడుతూ అలా సఫర్ అవుతూనే ఉంటుంటారు. దీనికి హోమియోపతిలో చాలా బెస్ట్ మెడిసిన్స్ ఉన్నాయి. ఉదాహరణకి ఆర్సెనిక్ మాలు మన మెడిసిన్ సింపుల్గా అలర్జీ టైంలో ఉన్నప్పుడే అంటే ఆస్తమా డెవలప్ అవ్వకముందే కనుక వాడుతుంటే అది కొంతవరకు నివారించుకోవచ్చు. అలాగే కొన్ని యాంటీమోనియం టార్ట్ అని చాలామందిలో యాంటీమోనియం టార్ట్ లక్షణాల్లో ముఖ్యంగా ఎక్కువగా దగ్గు, దాంతోపాటు చాలా చిక్కటి చెమట లాంటిది రావడం, అది ఊరికే కఫ్ బయటకు రాలేకపోవడం, దానికి ఎక్కువ సఫర్ అవుతూ దగ్గి సఫర్ అవుతూ మ్యూకస్ అనేది బయటకు తీయడానికి కష్టపడడం, ఇట్లాంటి వాటి కండిషన్స్లో యాంటీమోనియం టార్టారికి మన మందు కూడా చాలా బాగా పనిచేస్తుంది. ఇదే కాకుండా కొన్ని పోతాస్ అని, రుమెక్స్ అని ఈ రోగ లక్షణాలను బట్టి హోమియోపతిక్ మెడిసిన్స్ ఇవ్వడం ద్వారా పూర్తిగా నివారించే అవకాశాలు ఖచ్చితంగా ఉంటాయి.